నా నమస్కారాలు. చక్కగా ఇంకొకటి నిజం చెప్తున్నాను. ఈ కాలం చలికాలం వచ్చింది. చాలా మందికి ఉబ్బాసం, ఆయాసం, ఊపిరితిత్తుల నిమ్ము, దగ్గు, పడిశం గంటకు భయపడుతుంటారు. ఎందుకంటే ఇప్పుడు వైరస్లు వస్తున్నాయి కదా. ఆయాసం వచ్చినా వైరస్ వచ్చింది, దగ్గు వచ్చినా వైరస్ వచ్చింది, పడిశం పట్టినా వైరస్ వచ్చింది, ఉబ్బాసం వచ్చిన వైరస్ వస్తుందని బాధపడుతున్నారు. ఆ వైరస్ ఏదో నాకు తెలియదు, కానీ మేము అడవిలో ఉంటాము. మాకు దేవుడు ఆరోగ్యంగా ఆవిచిచ్చినాడు. అన్ని ఆకులు తింటాం, అన్ని కూరగాయలు తింటాం. ఎండాకాలం ఏం తినాలా, వానకాలం ఏం తినాలా, చలికాలం ఏం తినాలని మాకు తెలుసు. కాబట్టి ఆరోగ్యంగా మీకందరికీ, నేను ఒక్కనే ఆరోగ్యంగా ఉండేది కాదు, అందరూ ఆరోగ్యంగా ఉండాలి. ఆడోళ్ళు మగోళ్ళు అందరూ ఆరోగ్యంగా ఉండాలని ఒక ఆత్మ గురించి చెప్తున్నాను. చేసుకోండి. ఏం చెప్తున్నా అంటే, చక్కగా ఊపిరితిత్తుల నిమ్మేందుకు వస్తుందంటే, ముందు మంచిగా ఏముందంటే టయానికి భోంచేయాలి. పూర్వీకుల కాలంలో పొద్దున పూట 6 గంటలకు భోంచేసేవాళ్ళు, సాయంకాలం కూడా 6 గంటలకు భోంచేసేవాళ్ళు. ఆ టయాన్ని భోంచేస్తున్నారు కాబట్టి భోంచేసినాక ఒక అర్ధగంట, ఆ 2 గంటలు 3 గంటలు వాకింగ్ చేయడమో, ఇంట్లో పనులు చూసుకోవడమో, ఏదైనా చెట్ల పనులు చూసుకోవడమో, పసులు విసులుంటే మేతలు వేసుకోవడమో, ఇట్లా కష్టపడుతున్నారు. కాబట్టి అన్నం అరిగినాక పండుకునేవాళ్ళు. అట్లా అందుకు ఆరోగ్యంగా ఆయాసం, బుస్స, కఫము ఉండకుండా ఉండేది. ఇప్పుడు ఏంటంటే చలికాలము ఐస్ క్రీమ్ తింటాం, అన్ని రకాల బజ్జీలు, వడలు, అవి ఇవి నూనె వేసినవి తింటాం. ఎందుకంటే మనిషికి వాతం, పిత్తం, కఫం అంటారు. వాతం, పిత్తం, కఫం ఉన్నోడు ఇది తినకూడదు. కఫం ఉన్నోడు తింటే ఎక్కువైతే కానీ రోగం తక్కువ కాదు. దానివలన ఎక్కువ ఆయాసం వస్తే ఊపిరితిత్తులు లంగ్స్ రావచ్చు, తర్వాత గాలి ఆడక హార్ట్ అటాక్ రావచ్చు, పక్షవాతం రావచ్చు, ఊపిరి ఆగిపోవచ్చు. ఎందుకంటే కొంతమందికి జబ్బులున్నోళ్ళు టయానికి మందులు మింగుతుంటారు, వేసుకుంటారు, మళ్ళీ రాత్రికి మందో మాకో తాగుతారు, మజ్జిగ పెరుగు తింటారు. ఎందుకంటే భోజన పేరులు ఉంటారు. భోజన పేరు అంటే చారు తినాలా, సాంబార్ తినాలా, పప్పు తినాలా, మళ్ళీ చట్నీ తినాలా, మజ్జిగ తినాలా, పెరుగు తినాలా, నెయ్యి తినాలా. అంటే మన ఆరోగ్యం బాగుందా లేదని ఆలోచన చేయరు, అన్నీ తినాలా. ఎందుకంటే దేవుడిచ్చిన నోరుంది, మనకు బాగా చేతినిండా దేవుడిచ్చిన వాళ్ళు సంతోషంగా తింటారు. ఈయనోళ్ళు ఊరిమిండి కారం తింటారు, ఇంకా లేనోడు అడుక్కొని తింటాడు, ఇంకా ఇబ్బంది పడతాడు, ఒక పూట ఉపాసం పండుకుంటాడు. ఇది మానవుల చరిత్ర. ఎందుకు అంటే తిండి నుండి వచ్చే రోగాలు, మనం చేసుకునే తప్పులు. అందుకోసము చక్కగా ఈ చలికాలం పూట కానీ ఎండాకాలం పూట కానీ గొరక వస్తుంటుంది, పండుకుంటే గొరక పెడతాడు, ఊపిరితిత్తులు నిమ్మొస్తుంది, కాకరిచ్చి ఉమ్మియలేక, ఇబ్బంది పడలేక, లెట్రిన్ రాక, ఎక్కువ ఒంటి వచ్చి సతాయిస్తుంటుంది. కాబట్టి ఆ చక్కని వైద్యం అనేది చెంచోల కాడ మా పూర్వీకులు వాడే వైద్యం. మా పెద్దలు 5 తరాల నుండి చెప్పేది. చక్కగా అందరూ చూపిస్తాను, నేర్చుకోండి, చేసుకోండి. నాకు 100 నమస్కారాలు పెడతారు. 100 శాతం గ్యారంటీ అని చెప్తున్నాను. వినండి. ఆ మూలికలు ఎట్లుంటాయంటే, ఇది నీళ్ళల్లో మునిగి దామర అంటారు, ఇది మునుగు దామర అంటారు, మునుగు దామర అంటారు దీన్ని. ఇది ఎక్కడంటే ఎక్కడ దొరకదు. ఒక సముద్రాలలో, ఒక పెద్ద పెద్ద ఏర్లల్లో, పెద్ద పెద్ద కుంటలల్లో, పెద్ద పెద్ద చెరువులలో దీనికి ఆ నీళ్లు ఎప్పుడైతే ఆ నీళ్ళ స్టాక్ ఉంటాయో, ఆ గుంత ఎప్పుడు ఎండిపోదో అటువంటి దాంట్లో అనేది ఉంటుంది. గుంతలు ఎండిపోయినాక, వాగులు ఎండిపోయినాక, సముద్రం ఎండిపోయినాక పుట్టదు. నీళ్లు నిలువున్న దాంట్లో ఇది ఉంటుంది. దీని పేరు మునుగుదామర అంటారు. తర్వాత ఒక మూలిక న్యాలేమి అంటారు దీన్ని. న్యాలేం అంటే శరీరంలో వేడి పుట్టిస్తుంది. తర్వాత ఇంకొక మూలిక సదాపాకు అంటారు. ఇది సదాపాకు మూలిక, ఇదొకటి. ఇది ఊడుగ చెట్టు అంటారు, నల్ల ఊడుగ చెట్టు ఆకులు అంటారు, నల్ల ఊడుగ చెట్టు. ఈ 4 రకాలు శుభ్రంగా తెచ్చుకొని సన్న ముక్కలు తెచ్చి ఏర్లు, బేరుడు, కాయలు, ఆకులు అన్నేసి వేడి నీళ్ళల్లో 10 నిమిషాలు ఉడికించి శుభ్రంగా ఉడికిన తర్వాత దించి ఆ నీళ్ళు పక్కన పోసి ఆ ఆకులు తీసుకొని శుభ్రంగా నీడలు ఆరబెట్టుకొని 1 రోజు కానీ 2 రోజులు కానీ 3 రోజులు కానీ 4 రోజులు ఆరిన తర్వాత మళ్ళీ 1 రోజు సూర్యకిరణాలు పెట్టి ఆ సూర్యకిరణాలు తీసుకొని బాగా రోట్లు వేసి మెత్త దంచి
బట్టలు వేసి ఉసిరికాయలను పట్టుకొని ఆ పొడి తీసుకొని మూట కట్టుకొని ఈ మందును ఆస్మా రోగాల మందుని ఏం చేయాలంటే ఈ మందుని గాడిద పాలు కానీ దొరికితే చాలా మంచిది. గాడిద పాలు కానీ దొరికినాయి అనుకో, ఒక పావు లీటర్ కానీ ఒక అర్ధ లీటర్ కానీ దొరికినాక ఈ పొడి మొత్తం వేసి మళ్ళీ రోట్లో వేసి దంచి ఆ గాడిద పాలతో బాగా దంచి ఆ ఆ పొడి తీసుకొని శుభ్రంగా నీడ ఆరబెట్టుకొని దీనికి అనపాగం ఏంటంటే మిరియాలు, ఎల్లిపాయలు, ధనియాలు, జీలకర్ర, ఇది కషాయం చేసుకోవాలా. ఆ కషాయం శుభ్రంగా ఆరబెట్టుకోవాలా. ఆ గ్లాసు ఒక కషాయం తీసుకొని ఒక చెంచా పొడి తీసుకొని ఆ పొడి శుభ్రంగా తయారు చేసుకునే పొడి చూపిస్తున్నాను. పొడి ఈ రకంగా ఉంటుంది తయారు చేసినది. ఆ పొడి తీసుకొని ఇది జీలకర్ర, మిరియాలు, ఎల్లిపాయలు, నీళ్ళు పోసి ఉడికియాలి. ఉడికిచ్చి అర్ధ లీటర్ నీళ్ళకు పావు లీటర్ నీళ్ళు రావాలి. ఆ నీళ్ళు తీసుకొని ఒక గిలాస్ నీళ్ళలో ఒక చెంచా పొడి వేసుకొని కలుపుకొని తాగి, దీనికి పత్యం ఉండాలంటే ఐస్ క్రీమ్ తినకూడదు, లివర్ తినకూడదు, కూల్ వాటర్ తాగకూడదు, కొన్ని నూనె వేపిన వస్తువులు తినకుండా పత్యం ఉండి కంప్లీట్గా 100 రోజులు ఇది వైద్యం. 100 రోజులు వాడితే జీవితాంతం బతికినంత వరకు ఆస్మా జబ్బులు కానీ, ఆయాసం కానీ, చేయి దగ్గు కానీ, గొరక కానీ ఎటువంటి సమస్య ఉండకుండా చక్కగా ఆరోగ్యంగా మా చెంచాయన ఎంత చెప్పినాడు, ఎంత మంచి చెప్పినాడు అనేది. ఎందుకంటే రకరకాల ఇబ్బందులు పడుతున్నారని చక్కగా మూలికలు చూపించాను, చేసుకునే విధానం చెప్పాను, వాడే విధానం చెప్పినాను. ఎటువంటి సైడ్ ఎఫెక్ట్ ఉండదు, 100% గ్యారంటీ. ఒక్క నెల వాడితేనే మీరు సంతోషపడి నాకు 10 ఫోన్లు చేస్తారు, వాగిన వాళ్లకు లైఫ్ చేస్తారు, వాళ్ళకు కూడా మొక్కుతారు. ఎందుకంటే వాగిన వాళ్ళు అడవిలోకి వస్తారు. మా చెంచోళ్ళ కాడ పెద్ద పెద్ద రహస్యాలు ఉంటాయి. అనుభవ వైద్యులు వాళ్ళు గంధాలు లేకున్నా చెట్లు బాగా తెలుసు అని పుట్టిన నరుడు ఎక్కడున్నాడో ఆంధ్రప్రదేశే కాదు ఇతర రాష్ట్రాలకు కూడా చెంచు వాళ్ళే పెద్ద వైద్యులు. ఎందుకంటే 5 తరాల నుండి చేసినారు, ఎన్ని తరాల నుండి చేసినారు. మాకు డాక్టర్ ఉండరు. చెట్లతోనే బతకాలా, చెట్లతోనే చావాలా, చెట్లతోనే నేర్చుకోవాలా. చెట్లే మాకు అన్నం, చెట్లే మా రోగాలకి. అందుకు మనస్ఫూర్తిగా అందరికీ మనవి చేసుకునేది ఎందుకంటే చూడండి, తప్పు కాదు, అబద్ధం కాదు, టక్కర్ కాదు, మోసం కాదు. తిన్నెక్క మీరు అనుకుంటారు మీ ఇంట్లో దొరికేటివే మీ ఇంట్లోనే ఉంటాయి. మిరియాలు ఉంటాయి, ఎల్లిపాయలు ఉంటాయి, జీలకర్ర ఉంటాయి, ధనియాలు ఉంటాయి, నీళ్ళు ఉంటాయి. అర్థమైందా? ఉప్పు వేసుకోకండి. ఎందుకంటే కొంతమంది బీపుండలకు బీపు ఎక్కువ అవుతుంది కాబట్టి ఉప్పు లేకుండా ఉడికించుకొని ఈ పొడి వేసుకొని తాగండి. తయారు చేసుకునేది వాడే విధానం 100% గ్యారంటీ, సైడ్ ఎఫెక్ట్ ఉండదు. భయపడకుండా హైదరాబాద్లో ఒక నంబర్ ఉంటుంది, కర్నూలు ఒక నంబర్ ఉంటుంది. చక్కగా ఎన్ని విధానంగా ఖచ్చితంగా ఆస్మా కానీ, చేయి దగ్గు కానీ, ఎటువంటి దగ్గులు కానీ, దగ్గు పదార్థాల్లో గురక కానీ బాగా హాయిగా నిద్ర వస్తుంది, అన్నం వరుగుతుంది, ఫ్రీ మోషన్ వస్తుందని మనవి చేసుకుంటున్నాం.